그날 나는 다니던 대학교가 여름방학을 해서 기숙사에서 짐을 빼고 집으로 오는 길이었다. 학교는 서울에 있었고 집은 지방에 있었기 때문에 나는 고속버스를 타고 우리 지역에 있는 버스터미널을 향했다. 버스터미널에 도착했는데 배가 너무 고프길래 나는 주변 식당에서 밥을 먹고 다시 버스터미널 앞에 있는 택시 정류장으로 이동했다. 우리 집이 외진 시골 동네다 보니 이용할 수 있는 대중교통수단이 거의 없어서 버스터미널에서 집에 가려면 택시를 타야 했다. 마을버스 한 대가 가긴 했는데 배차 시간이 거의 1시간이라 그냥 택시 타는 게 몸도 마음도 편했다. 하지만 택시를 타고 우리 동네로 가달라고 하면 가끔 외진 곳이라 싫은 티를 내는 택시기사님도 계셨다. 그래서 항상 집에 올 때면 친절한 택시기사님을 만나길 빌었다. 그렇게 택시 정류장으로 걸어가고 있는데 때마침 빈 택시 한 대가 내 쪽으로 오는 게 보였다. 나는 택시를 잡아 세운 다음 캐리어를 넣기 위해 택시기사님에게 트렁크를 열어달라고 했다. 그런데 택시기사님이 지금 트렁크는 안 된다며 뒷좌석에 들고 타라는 것이었다. 택시기사님도 개인 짐이 있을 수 있으니 나는 별말하지 않고 캐리어를 들고 택시를 탔다. 그리고 평소처럼 우리 집이 있는 동네로 가달라고 했다. 기사님, 미우동으로 가주세요. 그랬더니 택시기사님이 짜증을 내는 것이었다. 아, 왜 이렇게 멀리 살아? 이 말과 함께 택시기사님은 뭐라고 중얼중얼 혼잣말을 하셨다. 앞서 말했듯이 우리 동네로 가달라고 하면 가끔 싫은 티를 내는 택시기사님은 계셨어도 이렇게 짜증을 내는 택시기사님은 처음이라 조금 당황스러웠다. 그래도 택시는 출발했기에 무사히 집만 가자는 생각으로 나는 아무 말 하지 않고 조용히 있었다. 그런데 잠시 뒤에 택시기사님이 이상한 말을 하셨다. 자네, 진짜 죽일 듯이 싫은 사람이 앞에 나타나면 어떻게 할 거야? 네? 진짜 죽이고 싶을 정도로 싫은 사람이 앞에 나타나면 어떻게 할 거냐고. 나는 택시기사님과 별로 대화하고 싶지 않았지만 그 말에 대답을 안 하면 피곤해질 것 같아 대충 얼버무렸다. 그냥 화가 나겠죠? 그러자 택시기사님은 혼자 또 뭐라고 중얼중얼 혼잣말을 하셨다. 나는 그런 택시기사님을 보고 오늘 진상 손님이라도 태우셨나? 라는 생각을 하고서 택시기사님이 더 이상 나에게 말을 걸질 않길 바랬다. 하지만 내 바람과는 달리 택시기사님은 또 이상한 소리를 했다. 자네는 내가 지금 이 짓을 왜 하고 있는 것 같아? 네? 그리고 택시기사님은 다시 혼잣말을 하다가 이번에는 소름 끼치는 말을 했다. 누가 나한테 자꾸 귓속말을 해서 미치겠어. 이러다 죽어버릴 것 같아. 나는 그 말을 듣고 더 이상 이 택시에 있기 싫어서 당장 세워달라고 했다. 다행히 택시기사님은 별말 없이 택시를 세워주셨다. 택시비가 6,000원 정도 나왔길래 여기서 카드를 냈다간 더 안 좋은 소리를 들을 것 같아 그냥 10,000원을 드렸다. 그런데 택시기사님이 잔돈이 없다고 하는 것이었다. 잔돈 없어? 네, 10,000원짜리밖에 없어요. 그래? 그럼 그냥 가. 그리고 택시기사님은 나에게 이 말을 하고 떠나셨다. 자네, 오늘 운 좋은 줄 알아. 나는 한참을 멍하니 도로 위에 서 있다가 다른 택시를 타고 집에 왔다. 집에 와서도 택시기사님이 나에게 했던 말이 머리를 계속 맴돌았다. 자네, 오늘 운 좋은 줄 알아. 단순히 택시비를 안 냈다고 택시기사님이 나에게 그 말을 한 거라기에는 기분이 너무 찝찝했기 때문이었다. 지금도 택시를 탈 때면 간혹 택시기사님이 나에게 말을 걸 때가 있는데 그때마다 이 일이 생각나 소름이 돋고 난다.